నేను ఇప్పుడు నా బైక్ని సర్వీసింగ్కి ఇవ్వబోతున్నా. ఆఫీస్ నుండి 3 miles అనుకుంటుంది. బండి అక్కడ ఇచ్చేసి నడుచుకుంటూ రావాలి, 40 minutes వాక్. చూద్దాం. ఈరోజు లక్కీగా ఎండ లేదు, కొంచెం క్లౌడ్స్ ఉన్నాయి, సో నడవచ్చు. నేను ఫ్లోరిడాలో చేయించాను లాస్ట్, ఇక్కడికి మూవ్ అయ్యే ముందు, ఇక్కడికి బండి వేసుకొచ్చే ముందు. సో అక్కడ నుండి ఇక్కడికి వేసుకొచ్చేసరికి 1700 miles, 2500 kilometers కంటే ఎక్కువే డ్రైవ్ చేశా. సో బైక్కి మళ్ళీ సర్వీసింగ్ కావాలి, అందుకే చేయిస్తున్నా. లేకపోతే లిటరల్లీ 2 weeks 3 weeks బ్యాక్ చేయించాను అంతే. ఫోన్లో ఛార్జింగ్ కూడా అయిపోతుంది. వీడిని అడిగాను ఎంత తీసుకుంటాడు ఏంటి అని, వీడు కొంచెం రీజనబుల్ ప్రైస్ చెప్పాడు, అందుకనే వీడి దగ్గరికి వెళ్తున్నా. కొంచెం ఆఫీస్కి దూరమైన, లేకపోతే ఆఫీస్ పక్కనే ఒకటి ఉంది Q9 స్పోర్ట్స్ అని. వాడు ప్రాపర్ మోటార్ సైకిల్స్ కాదు, వాడు క్వాడ్ బైక్స్ ఉంటాయి కదా, 4 చక్రాల బైక్స్, వాటన్నిటికీ చేస్తాడు. బట్ వాడు రేటింగ్స్ అయితే బాగానే ఉన్నాయి వాడికి కూడా. ఇటు లెఫ్ట్ వెళ్తే నా ఆఫీస్ వస్తుంది, స్ట్రైట్ ఇంకా 2 miles. ఓకే, ఆఫీస్ నుండి 2.5 miles అయితే నాట్ బ్యాడ్. 2-4 miles అయితే మేనేజ్ చేయొచ్చులే, నడవచ్చు. మనకి నడక అలవాటేలే ఎలాగో. ఓ ఫస్ట్ మా మేనేజర్కి మెసేజ్ చేయాలి, లేట్గా వస్తాను ఈరోజు ఆఫీస్కి అని, బండి సర్వీసింగ్ ఇచ్చేసి. నాకు ఏవేవో సౌండ్లు వస్తున్నాయి ఇంజన్లో నుండి, అందుకని ఎన్ని కిలోమీటర్స్ నడిపినప్పుడు సర్వీస్ చేయించాలి. అండ్ మళ్ళీ రేపు నేను చికాగో వెళ్దాం అనుకుంటున్నా, అదొక 300 kilometers 300 miles అయ్యిద్ది అప్ అండ్ డౌన్. సో చేయించడం బెస్ట్ అని చెప్పి ఇంకా కనుక్కున్నా, డెసిషన్ తీసుకొని చేయించేస్తున్నా. ఎవడేడు పోలీస్ వాడా, వాడితో కారు అయిపోయినట్టు. ఎలా నడవాలరా, పక్కన నడవడానికి అసలు సైడ్ వాక్ కూడా లేదు. ఓరే నాయనా, ఓకే ఇదే స్లటర్ స్పీడ్ షాప్. వెళ్ళి కథ ఏందో చూద్దాం. చూడ్డానికి అయితే బాగానే ఉంది. షాప్ అయితే బాగానే ఉంది. ఆయిల్ చేంజ్కి ఫుల్ ఇన్స్పెక్షన్కి $170 కోట్ చేశాడు. అండ్ ఇటు పక్కన వాడి స్టోరేజ్ స్పేస్ కూడా ఉందంట. వింటర్లో బైక్స్ స్నో పడుతుంది కదా, సో బైక్స్ అవన్నీ ఇక్కడ నెలకి 200 అన్నాడు స్టోరేజ్. చూద్దాం, అయిపోయాక కాల్ చేస్తా అన్నాడు, అప్పుడు వచ్చి పిక్ చేసుకుందాం. 2000 years later. బండోడు ఫోన్ చేశాడు సర్వీస్ అయిపోయిందని. నేను ఇంకా ఆఫీస్ నుంచి స్టార్ట్ అయ్యా. 2.5 miles వాక్. ఎండ్ అయితే లేదు ప్రస్తుతానికి, ఇంతే ఉంటే బాగుండు, ఈజీగా వెళ్ళిపోవచ్చు. A few minutes later.
కరెక్ట్గా 10 minutes నడిచా, ఎండ స్టార్ట్ అయింది. నాకు అర్థమైపోయింది నేను నడవలేనని. ఎక్కడైనా ఆగి క్యాబ్ బుక్ చేసుకుందామని ఫిక్స్ అయ్యాను. ఇంకా భయంకరంగా ఉంది ఎండ అయితే. పోతుంది వస్తుంది, కానీ వచ్చినప్పుడు అయితే కళ్ళల్లో కొడుతుంది కరెక్ట్గా. నా దగ్గర క్యాబ్ కూడా లేదు, తెచ్చుకోవాల్సింది. మేబీ యాక్చువల్గా ఇంకొంచెం నడవడానికి ట్రై చేస్తా. అప్పటికి అవ్వకపోతే అప్పుడు క్యాబ్ బుక్ చేసేస్తాను. ఫైనల్లీ నడుద్దామనే ఫిక్స్ అయ్యా. నడుస్తున్నా కూడా. ఎండ అంతే ఉంది, కానీ ఎండకు ఆపోజిట్లో నడుస్తున్నా కాబట్టి అది ప్రాబ్లం లేదు. కానీ హెవీ విండ్, వేడి గాలి, వడగాలి వస్తుంది. ఇక్కడ సైడ్ నడవడానికి పాత్ కూడా లేదు. రోడ్డు మీద నడిస్తే ఎవడైనా గుద్దేస్తాడేమో అని చెప్పి పక్కన గడ్డిలో నడుస్తున్నా. ఎండ కూడా పెరిగింది. ఎంతసేపు నడుస్తున్నా ఇంకా రావట్లా. ఇది అయిపోయింది, నా ఓపిక అయిపోయింది. ఇది ఎంత నడిచినా ఇంకా దూరంగా ఉంది. ఇక్కడ అయితే సైడ్ నడవడానికి కూడా ఖాళీ లేదు. నన్ను గుద్దకూడదని చెప్పి వాళ్ళు పక్క లైన్లో ఉండాలి కార్లు. అట్లా ఉంది పరిస్థితి. ఎవడరా అమెరికాలో అన్నీ పర్ఫెక్ట్గా ఉంటాయంటే. మొత్తానికి వచ్చేసాం, తోలు తీరిపోయింది. ఓకే, నడుచుకుంటా లోపలికి వెళ్ళి అడిగి డబ్బులు కట్టేసి బండి మీద కలుస్తాను. ఇది మన బిల్లు గాలికి ఎగిరిపోతుంది. థ్యాంక్ గాడ్ మొత్తం ఆస్తి అడగలేదు వాడు, ఓన్లీ కొంచెం ఆస్తి అడిగాడు. $250 ఆయిల్ చేంజ్, ఫ్రంట్ సస్పెన్షన్ బేరింగ్స్ లూజ్ అయినాయి, టైట్ చేశాడు, అండ్ ఫుల్ ఇన్స్పెక్షన్. ఓకే ఇదేందో ఈ ప్రింట్ పెన్సిల్తో రాసినట్టుంది. $241 మొత్తం బాగానే చేశాడు. ఇది నాది యాక్చువల్గా కింద ఇరిగిపోయిందన్నమాట, అది ఫిక్స్ చేసా అన్నాడు. మరి ఏం చేశాడో బాబు. నీ సోదిగాడు ముందుకున్న దాన్ని వెనక్కి దోసాడు, దాన్ని ఫిక్స్ చేయటం అన్నాడు వాడు. ఇంకమ్మ దానికి ఏం డబ్బులు తీసుకోలేదు. ఓకే, ఇంకా మనం బయలుదేరదాం. ఇంత దూరం నడుచుకుంటూ వచ్చా. నాకు బండి అయితే పెద్ద కొత్తగా ఏం అనిపించట్లా. సేమ్ ఎలా అయితే ఇచ్చానో అలాగే ఉంది. ఏం చేశాడో మరి. సర్లే, ఎన్నెన్నో అనుకుంటాం, అన్నీ అవుతాయా ఏంటి? సరే తరలే, ఎన్నెన్నో అనుకుంటాం, అన్నీ జరుగుతాయి ఏమిటి? అది అమెరికాలో బండి అంటా, కానీ సర్వీసింగ్కి మాత్రం కరెక్ట్గా దొరకరు ఎవడు. అట్లీస్ట్ కొంచెం పుల్లన్న పెరిగిద్ది అనుకున్నా, ఏమీ లేదు. పోలీస్ ట్రైనింగ్ సెంటర్, నైస్. ఎలాగైతే ఇచ్చానో అలాగే వెనక్కి ఇచ్చాడు. ఆయిల్ చేంజ్ చేశాడో లేదో కూడా డౌటే నాకైతే. యాక్చువల్ చెక్ చేయాల్సింది పక్కన. సస్పెన్షన్ అయితే ఏదో చేశాడు. ఒకప్పుడు మనం బ్రేక్ వేస్తే అలా ముందుకు పడిపోయేది, ఇప్పుడు అది ఒక్కటి పడట్లేదు. సస్పెన్షన్ ఒక్కటి కొంచెం ఇంప్రూవ్ అయింది. నైస్, థ్యాంక్ గాడ్. అసలు ఏమీ చేయలేదు అనుకున్నా, సస్పెన్షన్ ఒకటన్నా చేశాడు. అది $250 ఆయిల్ చేంజ్, ఇన్స్పెక్షన్, ఆ సస్పెన్షన్ చేశాడు, బేరింగ్స్ లూజ్గా ఉంటే టైట్ చేశాడు.
$250. ఏమిరా బాబు, కానీలే ఏం చేస్తాం, తప్పదుగా. ఈ ఎండేందో, ఈ గాలేందో మరీ దారుణంగా ఉంది. ఓ ఓ ఓ ఓ ఓ ఓ గాలికి తోసేస్తుంది. ఓ గాలికి రైట్కి వెళ్ళిపోతుంది, బండి స్లైడ్ అయిపోతుంది. మన అసలు టైర్ అరిగిపోయింది. వాడు కూడా అదే చెప్పాడు, టైర్ లైఫ్ గాను, కొత్త తెచ్చుకోరా బాబు అని. ఓకే, మనం కొంచెం స్టేబుల్గా వెళ్ళటం ఇంపార్టెంట్ ఇప్పుడు. సో యా, వాడికి బండి ఇచ్చే ముందు కూడా అరౌండ్ 7,000-8,000 RPM మీదే నేను 6th గేర్లో ఉన్నప్పుడు 80 mph టచ్ అయ్యేది. ఇప్పుడు అంతే ఉంది. కానీ నేను లాస్ట్ టైం సర్వీస్ చేయించినప్పుడు 5,000 to 6,000 మధ్యలోనే నాకు 80 mph ఎక్కేసేది 6th గేర్లో. ఇక్కడే అర్థమైపోతుంది ఏం పీకలేదు బండి మీద అని. సస్పెన్షన్ ఒక్కటైతే సెట్ చేసాడులే, దానికి ఐ అప్రిషియేట్ హిమ్. కానీ బండి సెట్ అవ్వలేదే. ఒక పని చేస్తే ఇంకో పని చేయరు, సోది కాదు. ఈ రోడ్లో కొంచెం గుంటలు ఉంటాయి, ఇలా అప్ డౌన్లు ఉంటాయి. సస్పెన్షన్ సెట్ చేశాక ఇప్పుడు కొంచెం కంఫర్టబుల్గా ఉంది. మొన్నటి వరకు చిన్నది వచ్చినా కానీ తెగ ఊగిపోయేది బాడీ పైన. అంటే నేను స్పోర్ట్స్ బైక్ది సస్పెన్షన్ నార్మల్గానే రిజిడ్గా ఉంటుంది బాగా, కానీ మొన్నటి వరకు ఇంకా దారుణంగా ఉండేది. ఇప్పుడు కొంచెం బెటర్ అయింది. అండ్ ఇది అమెరికాలో బండి సర్వీసింగ్ ఎట్లుంటుంది, ఆయిల్ మార్చి మొత్తం ఇన్స్పెక్షన్ చేసి ఏమేమి బాగున్నాయి ఏమేమి బాగాలేదని చెప్పడానికి, అండ్ సస్పెన్షన్ కొంచెం టైట్ చేయడానికి మొత్తం కలిపి $250 తీసుకున్నాడు. సో సర్వీసింగ్ కొంచెం ఎక్స్పెన్సివ్. ఇక్కడ పార్ట్లు చీప్గానే దొరుకుతాయి, లేబర్ ఎక్కువ. 1 అవర్కి లేబర్ వీడి దగ్గర $150 అన్నాడు. కొన్ని చోట్ల 200 ఉంటుంది, కొన్ని చోట్ల 250 కూడా ఉంటుంది. అది సో చూసుకొని జాగ్రత్తగా మంచి సర్వీస్ సెంటర్లు అంతంత ఖర్చు పెడుతున్నప్పుడు మనం మరి మంచి వాటిలో ఇచ్చుకోవాలి, లేకపోతే పులిహార అయిపోతాం. నాకు ఇక్కడ ఈ ఊర్లో కొత్త కాబట్టి నాకు ఎవరు తెలియదు. ఈడే ఫస్ట్ వెళ్ళాను, వీడి దగ్గర ట్రై చేశాను. నెక్స్ట్ టైం ఇంకోటి దగ్గర ట్రై చేస్తా. ఎవడు బాగా చేస్తే ఎవడు తక్కువ చేస్తే వాడి దగ్గర కంటిన్యూ చేస్తా. అది సో యా, ఈ ట్రాఫిక్లో నేను ఇంటికి వెళ్ళేసరికి నాకు దోలు తీరిపోయింది. మళ్ళీ కలుస్తా. See you guys until then. Bye bye.